Terus punya mereka ndak nyala. Mercon punya kami satu tak ada yang pecah. Tembak tak ada yang pecah. Pakai satu pun, kan? Habis setengah jalan. Ndak hidup lagi yang panjang tu, yang 5 meter tu. Oh, iya, Bang, harus kena. Ndak bisa nyala lagi. Selamat Tahun Baru semuanya ya. Kalau ada kesalahan, mohon maaf ya. Mohon dimaafkan ya. Lambatnya mereka. Selamat tahun baru semuanya. Sehat selalu, Tuhan memberkati kita semua di tahun 2026. Semoga kita diberkati semuanya. 你現在kampung裡過新年會驚啊？ fokus asa kem eh. Rangga mana? Otis Bapak Rangga. Nyan sik kata. Ada 7 meter ya. Rangga mana Ocos tadi? Rangga mana Ocos, Bapak Rangga? Kan mai pasuan pan tanya nah. Kita mai ya. Ada kita. Selamat tahun baru semuanya ya. Ya, selamat tahun baru, Mak. Selamat tahun baru, sayangku. Tuhan memberkati kita semua, melindungi keluarga kita, sehat selalu dan juga menjadi berkah untuk kita semua ya. Selamat tahun baru, Pedi. Ringgo, selamat tahun baru, Ringgo. Makin ganteng. Ringgo, selamat ulang tahun baru ya. Tuhan memberkati keluarga kita, sehat selalu ya. Selamat tahun baru semuanya. Selamat tahun baru, Rangga. Ferdi, sehat selalu, Ferdi ya. Makin sukses. Ciao Toto semuanya ya. Mabuk dulu ya, 感謝 Toto 各位六千。Atas 你兜儕个食，你兜儕个好處對於𠊎阿龍親，你兜儕个好心對於𠊎呀，𠊎祝福你兜儕這2026年呀，天地神明看顧你兜儕平安大吉，無災無難，百病消除呀。身體健康，semuanya sehat selalu。Untuk 阿姐啊，阿姐啊，感謝多多阿姐，身體健康呀，阿姐啊。落2026年了哈，分這个觀音菩薩、天地神明照顧阿姐啊，感謝多多阿姐。會有毋合意，會有麼个錯處，請多多个原諒，多多个指點。南無阿彌陀佛。Hujan, jangan keluar. Ndak boleh, ndak boleh, jangan sana sini. Nanti mereka pawai nanti itu. Wala, selamat tahun baru, Wala. Cari jangan, ayo, kawan dia. 臨時你那裡kampung咧，一下過新年啊！佢兜打出來火花，嚇死啊！該無打火花，做麼个自家打个7 meter來打兩排啊，打14 meter。也無開menyambut tahun baru 2026 ya。 Berasap-asap mobil. 啊，所以用个啊，每下嘛，biasa過新年長舌長舌，係用个咯，牙牙裡頭人啊，無貨無買東西，該煞車煞錢牙牙。過啊，過啊，2025年分自家過忒去了，jadi過了2026年了呀。啊，過到歡歡喜喜个來呀，毋會有燒酒啊，係麼个東西啊？啊，這2026年自家乜來分享過了吼。 Anggur merah. 那係鬼啊？𠊎睡目啊，頭先啊，分佢晒頭連紅來啊，一陣淋淋淋淋啊。Enak. Mau gimana? Mau 炒一行了先。沒行。 Anak kat kulkas, anak kat anu, man. Tenang je, simpan dulu. Happy New Year. Ketua, ya, selamat semuanya ya. Selamat tahun baru semuanya, menyambut tahun 2026 ya. 祝福大自家全部 semuanya 平安大吉 ya. 想有恁多，賺有恁多。身體健康，落大水。Happy New Year，落大水今晡日啊！阿里哥，selamat tahun baru ya。落大水哦，這下。Apa? Mana? Mana? Janji untuk semua. 這天光有啥無水母啊？你kampung你先生，這下過新年，𠊎叫佢打出來紙炮鐳啊，打出來火把鐳啊，講八條啊。你這kampung啊，八條啊。搞阮大下阮這个人，佢像个紙炮鐳佢每年打个買三四條，有三年啊。夠實哦。Selamat tahun baru, Ketua ya. Sehat selalu, Tuhan memberkati kita semua dan keluarganya ya. Kalau ada kesalahan ya, disengaja maupun tidak, saya Alung Chin mohon maaf ya. Sukses selalu, sehat selalu. Untuk pergantian tahun, tahun 2026 ini. Wah, Pak Wai oh. Bila kamu di sisiku, hati rasa syahdu. Bila kamu ke manakah akan ku cari? 食下仰个啦，變雞个喎。這雞皮香啦，雞皮啊。食下雞皮啊，雞皮啊，雞皮啊。團結，新年進步，新年快樂！團結。 你收到巴拉，攏愛在呢。 係哇？就。 𠊎拉哥吧，變雞吧，開無時有diskotik了。 就就就就就。新年快樂，團結，新年進步。 進步，進步，大家進步啊。 咋變雞啊，團結啊？ 看毋到啊， 變雞有食嗎？暗暗。 看毋到暗朝。 有做acara無，團結？ 𠊎無教你做啊，攏。老人家你會知。 哦，你做啊？ 哦。𠊎想𠊎拉哥，你講𠊎拉哥無識蹦蹦。 啊？ 想𠊎拉哥𠊎講，蹦蹦無。 𠊎無輸。 無識蹦蹦無啊，變雞、變壽司、變魚、變包子、變恁插腰牛肉了喂。 變壽司對吧？ 變壽司啊，壽司都袂使呢，你可能拉過去壽司的買。沒有壽司啊，沒壽司哦。 哦，你打變到壽司啊？ 𠊎同你講，該時有年代，我頭毛想我拍了樣个。 啊？ 𠊎老婆恁煩了，頭毛想我拍啊，年代了，沒電。 哎，咩想買，想，該阿多叫biasa一下100啊。但拿錯錯咯，你阿多叫會無啊？ 毋會啊，很久啊。 哈？ 很久啊，過幾年很久，分開耶。 Tapi無恁鬧了啊，樣啊，恁鮮哦，樣啊。 上佢本事咯，攏世界上係三毛做有時來，先啊，那個啊，你都本事上佢問我。 哦，係啊。 哎，今日兩個月啊，講幾十年來啊。 滿10年係，滿10年。 哦，沒錯係。 該時間，memang愛開个師傅啊， 係啦。 你學啊。 係咯。佢無做事，叫屋可以搭你攏表个，你都本事無啊？ 毋敢啊，毋敢啊，毋敢啊。該𠊎毋敢啊。 哦，沒事係。叫屋事可以搭你攏表。 該，佢會，該銀行會該有錢無？ 敢無？大聲咯，那大聲啊！ 死啦啦啊，死啦啦啊！ 銀行人要來咩，來个佢會走誒。係啦。 係。 該銀行人較驚電立，jadi感情个呀，來，立个佢走。 無銀行來，銀行人來下來樣形，爸爸啊，那就人家就看，哦，樣哈。 啊。 Ya kan，佢一下立kan，哦，這個啦，kan netizen kan會來。嗱，嗰時bagian keluarga。本事啦，嗱，個啦，嘛，我咁大个咩名嘛。 下條街嗰度沒按本事啊。下條街嗰度沒本事啊，你嘛，我也不。 要分你打落地獄啊，還賣本事，本事。 嗰隻錢人，真正無同台灣人啊，你嘛。 春甲飛哥。 該飛哥是無變咯。你毋到台灣去200千人也到啦。 該咩意思？腳，真腳趾向上天。 該無變咯，該真正無變个問題啊。三個有三隻出來啊。 啊，三幫啊？ 下條街，陳雲輝。 你講下哪個？ 三隻出來啊，應該，意思應該三個來，應該對手啊。你有HP沒有？ Mana aku tahu kau yang karaoke tadi ni, siapa? Iya. 今天你老婆會罵你咯？ 啊？咩？ 今天你老婆會罵你，過年又無樣又咪再樣。 毋係，𠊎尋HP啊，𠊎尋一隻HP，上高个。 毋係，辦電影那個像那模樣，又過年呢，那邊無嘛，𠊎小李个樣个，在。 毋係，毋係嘛。你毋係嘛，你上啥樣紅喂？ 哦。 幹嘛𠊎哎？ 𠊎要分中國人開除了咯。 哦，在分中國人開除个，無想來聽就打巴拉滅別人工哦。 該因為包錢買東西，所以現在咯，咯。 你這蠻好看个頭路啊！該800當1000个頭路了，真个。 𠊎所牽帶佢行誒。 哎，那個咩去了台灣香港人無？佢咩曉講中國話無？ 無，𠊎細人做早，𠊎帶佢風向燈台灣唱歌啊。哦，你是該衙門个，衙門。 飛哥了，下了要該三隻个帶出來啊，該做group啊。F3 F3。 哦，該就你在餐廳，你在有敲鑼鼓了哈。 無，一儕彈弦，一儕唱歌，一儕收鐳啊，三隻个加。 哦，係啊。 一儕彈弦，一儕唱歌，一儕收鐳啊。 大家用个都曉搣到鐳哈。 搣得到鐳。𠊎說，肯帶你行。 大地方係个三沙市鳳山啊哈。 鳳山啦，邊面山啊，毋係講恁遠啦，巴生个邊面山邊路。啊？你小伙子後日開工。你這個不要進來。我今日無開工啊，全部寫咯。 為啥？你？這邊不用搞，你不用很久啊。 21號放學緊啊？ 哦。21號放學緊啊？ 係啊。 我叫久啊。 你愛16日啊？ 該你放个半年了無相干啊，該你做戲，你愛存戲幾百條了啊，銀行都放等啊。 所以無咯。 該你做本，一個月做20零條，20零條你做半年該話，半年都最無本百條啊。 𠊎想啊，趁阿三路買中小板路，一個月收半條。 一個月收半條，𠊎無法度欸。 一日，一日。 哦，一日，你係不是半條的？ 就袂使兩，袂使兩三條樣。多腦啊！ 該樣講買中小板个，然後个來把它趁中個年多。 啊，你條中小板。我買个買个買，大家大家買破板買舊个都會出手樣个，恁好个。 𠊎係講佢若到有進步到，係講毋識路去啦，个帶出去个話。 啊，真係很悶哦，哪無好運呀。 你有見無買有lift了？ 小lift个。 該日你該了呀，你哈？ 哈？ 該日你該了呀？ 差不多也無了，聽講欸。 係啊，差不多。你該個安全啊？ 近近。 咁樣了好啊。 了，聽講。 哎。 你今年天好攏愛問你咯。今年袂好个人啊。 跟六年轉，六年還六年啥啊？ 哎，你來轉呢？ 你看你轉啊？ 特別个人好，你甲錢都明了，去袂坐甲你了。 錢都明？ 哎。你剛剛回過了咧，你問你啊，半家先都了過樣啊。你袂回過掉啊，你掉你無鐳咧，三年被對死了你啊。 係啦。呀，真有時，其實做佢个生理啦，真个。 你看个下生理， 佢做辦事个時間頭路啦，佢做頭路啊，不搞啥啦。你聽，你來啦，你來啦。 哦。